断桥上的那个男子，他浑身看起来并不富裕，却肯乐善好施。 心真好。 呀，他走了。 你想回他？我自有办法。 小弟是岳父的朋友，看来媳妇是遇不成了。还是回去吧。 哎，客官，你要到哪里去呀？ 哦，清波门。 哦，清波门啊！来来来，快上船来吧！哎。客官，你要站稳了。 喂，船家，船家！ 哎，我船上也有客人了。 雨下这么大，我家小姐。 船家，就让他们上船吧。 两位小娘子，你们要到哪里去呀？ 去钱塘门。 我到清波门正好顺路。 嘿嘿，这话可是你说的，让他们上船。 雨下这么大，怎忍心让他们在此淋雨呀？ 两位小娘子，是这位客官说的，不忍心看你们在此淋雨。来来来，快上船来吧。 多谢官人。 哦，不用谢，不用谢。 你们站稳了，开船喽！听清了。 客官，前面已到月老子了。 月老子？ 月老子嘞，月老子，男婚女嫁么大桌子。家父要对月老求，千里姻缘凭虹司嘞。哈哈哈哈哈哈！ 啥啥么，家父要对月老求，千里姻缘凭虹司。我许仙自己来回千百次，至今尚未娶妻子。 啊，这位客官，你在想些什么呀？ 哦，没有什么，没有什么。 哎，你良夜定至月老子，莫非也想牵虹丝？ 又笑了。 宁波门到了。 青儿，他要走了。 他到了，自然是要走的。 尚在下雨呢。 哦，尚在下雨呢。 哎呀，怎么又下起雨来了啊？ 喂，雨下这么大，你怎么回去呀？ 是啊，把我的新衣服都淋湿了啊。 那借你一把伞。 借了我，那你们这个…… 不要这个那个的，今日借伞去，明朝还伞来。 还到哪里去呀？ 钱塘门曹公祠旁。 对对对，钱塘门曹公祠旁。 哦，钱塘门曹公祠旁。 不要忘了，明朝早些来。 是是，多谢大姐。 青儿，他还没有告诉我们姓甚名谁。 哎呀，是啊，这位客官，你借了人家东西嘛，总要留下姓名才是啊。 哎呀呀，失礼啊，失礼！卑人姓许名仙，在下店里当名无忌。 许仙。 我家小姐姓白。 哦，白小姐，卑人这厢有礼了。哎，许官人。 许仙华山来了。 我家小姐早就叫我同床，命我下来迎接你。 哎呀呀，是许仙来迟一步，喏，有赏在此。 你自己去还给小姐。 啊，这，那个。 你要这个那个了，随我来。我叫青儿，是我家小姐的。你呢？ 哎，青姐，青姐。 青儿，许官人他。 那。 许官人驾临，恕我未出远迎。 冒失登门，烦请原谅。 许官人百忙中抽空来此，倒使我心中不安。 哦，只因店务繁忙，来迟一步，甚为抱歉。哦，有赏在此，卑人告辞。 稍坐一会，又有何妨？青儿，快取酒来，与许官人小饮几杯。 哎。 何劳如此费心？ 哎，一杯水酒，何足挂齿？许官人，请。 请。 啊，许官人，昨日回家可曾受安？ 多蒙关怀，一路平安。白小姐呀。中还有什么人？ 父母早已命归阴，我从小由姐姐来带领，家徒四壁贫如洗，也怕祖宗祝阴生。一生独子是飘萍。 听他道出身家私事，不比往年邻人啊。许官人啊，你的身世多悲惨，我与你是同命人，谁无在世为终宾，一家欢聚乐天伦，不料好景难久长，可叹二老同丧命，从此留下子女两独居无依，可怜的。 爹。家娘娘啊，出身名门官家儿，官司今后无永生。贫富悬殊天地别，怎管姻仇怎么清啊？ 娘娘既愿结夫妇，初尝断我心人啊。 今日十八婚姻定，盼我无力下贫尽。定亲黄银数百两，我一点力能偿几分分。 许官人呀，许为你们不要心，方便你身遭其罪。呀，人家成亲需要三媒六聘，我许仙成亲却是三言两语，这好不羡煞人也。哦，哦。 哎，那。是与娘子媳妇成亲，又来到苏州，开设了保和堂药店，救了不少性命。娘子为我成了家，立了业，全仗她苦心付出。今日端阳，买了把绢布八束，回家去与娘子共度佳节。 阿弥陀佛。 师父千岁。 老僧乃镇江径山寺法海是也。 哦，师父此来观是化缘？ 哦。 那是问路？ 非也。 那为何而来呀？ 老僧乃是为你而来。 为我而来？ 施主啊。 师父此话怎讲啊？ 汝妖就在你的身边。 啊呀！哎呀，没有啊。 那就在保和堂里边。 那是我娘子啊。 正是她，她就是千年白蛇素花。父，你不可胡言乱讲啊！娘子貌美人又大，体贴是非情理长。夫妇许仙成家业，举止行动无异样。真是他是所有的。 施主啊，贪你之间不是心，瞒你好几是当得。再不信我命无望。 师父。 今日切勿多要紧，若要再怕是冤枉，不是与他饮三杯，今后必为之断肠。若有若有你难治，可上金山来相赏。 老身告辞，阿弥陀佛。 此话从何说起哟？ 妻儿身上去长生，独自彷徨心不宁。眼看断桥无事情，一路真意何非亲。 娘子。娘子，你一人在家，卿儿呢？ 他去赶龙舟了。 哦。 你怎么还没有去赶龙舟呀？ 娘子一人在家，我怎放心得下？今日端阳，理该陪同娘子喝上几杯呀。 许郎，我今天不想饮酒。 哎，今日端阳，喝上几杯雄黄酒，可解毒辟邪的。娘子往日谈笑风生，今日为何闷闷不乐？哎呀，看你神色不好，莫非？ 没有什么。哦，想是前日里受了风寒，身子略感不适。 哎呀，如此待卑人与娘子按上一脉。哎呀，恭喜娘子，贺喜娘子！来，许仙先敬娘子你一杯呀。 许郎，为妻今天实在不想饮酒。 娘子不饮，许仙也不喝了。 我若不饮，岂不使她伤心？ 哎呀，娘子，你往日饮酒从不推却，今日为何？ 好，我喝，我喝。 这才是我的好娘子啊，娘子，喏。娘子，再饮一杯，恭喜娘子身怀六甲。 我身怀六甲，少饮为好。 二杯酒又有何妨嘞？娘子真是好酒量啊！娘子，再饮一杯，祝你我夫妻恩爱，白头到老。 夫妻恩爱，白头到老。 是啊，夫妻恩爱，白头到老啊！哎呦，哎呦， 娘子， 哎呦， 娘子，娘子， 这是浑身痛。何仙方能够得救许郎性命？ 闻得昆仑山上有灵芝仙草，定能起死回生。 如此许郎托你照应，我要往昆仑一走。 娘娘，灵芝仙草乃是昆仑镇山之宝，对于落伍儿童看得最神经，你一人前去，岂是他们的对手？ 为救许郎性命，我万死不辞。你拿凳子拿给你拿吧。对。何方妖魔，竟敢偷盗仙草，快进！ 大仙，且慢动武。我白素贞，本在峨眉修炼，因私奔下山，与许仙成婚。不料他丹阳发病，危在旦夕，故特来仙山采得灵芝草，望大仙成全。 想那灵芝乃是我昆仑镇山之宝，岂能与你？ 先将慈悲为怀，望大仙赐我灵芝草。素贞，实乃情非得已，恕素贞无礼了。 快进！白素贞，念你救父心切，赐你灵芝仙草，速速下山救父去吧。动啊。 两位女使子到此，该是烧香？ 不是。临时挖药？ 也不是。耶，你们一不烧香，二不挖药，难道说是来看我们两个小和尚来的？是来找我家官人的。寺中香客甚多，但不知道你家官人姓甚名谁？ 我家官人姓许名宣。 哦，许仙啊，有的，有的。我常听师父言道，他家里有一条白蛇。 还有一条青 蛇。少在啰嗦，休怪我剑下无情。 善哉，善哉。 脱礼。 请安。老禅师，弟子有礼了。 孽畜，竟敢来到金山，惊扰高僧，扰乱法殿。 快放出我家许官人来！ 哼！ 望禅师将我家许郎放出，同我们一起回去。 回头是岸，我劝你早返峨眉。 哼！老禅师，你身在佛门，慈悲为本，望你开个方便之门，放出许郎，我叫鸳鸯两处分。 哼！ 娘娘。 老禅师，望你念我一往情深，释放许郎，夫妻团圆，永不忘你四海深恩。 休得多言，还不与我快快退下！ 娘娘，不必与他多讲，待青儿去与他拼个高低。 青儿。 哈哈哈哈哈哈！孽畜休得逞强，须知我方不容情。许仙乱哭梦已醒，从此与你断一根。他在老身府加油！放在这里再敲好不好？ 青儿，娘娘。青儿，我们退之何妨？ 娘娘，前面已是临安城了。 法海不会放过我们，姑苏不能再去，我们还是回转钱塘吧。 也只有如此了。娘娘。 青儿，我们可是到了临安西湖？ 正是西湖。 前面可是断桥？ 是断桥。 断桥。记得下山的时候，与许郎初次相见，好像就在桥亭。 是在桥亭。 桥亭依旧，人事渐非。 回望之时，何必回首？ 触景生情，怎能不想？想当初，桥亭三月春光好，一见许郎情似鸟。但愿此生长相聚，做对东林笔友，谁知平地风不起，以往的欢乐一笔销。巫山依旧人事非，独对沧海莫为恼。许郎啊，恨你一旦多薄意，轻信法海假华容怎能回山？ 娘娘，我们还是在桥亭之上歇息片刻再走吧。娘娘。 娘子，你因何如此狼狈呀？ 许仙！ 青儿， 你来得正好。 青儿，青儿，青儿，青儿。 娘娘，替我杀了这个违心之人。 娘子救我！ 娘子，你好薄幸也！ 呸！娘子，许仙知罪了。 谁是你的娘子？ 娘子，你就看在夫妻情分，让我再走一次吧。 你也懂得夫妻情分。我待你深知你情真情爱，你不该以冤报德将我害。你若知夫妻情分深似海，又怎会倾心在一上青山？ 娘子，是许仙不好。 哼！早劝你深道无缘莫来往，你却是一见面就不相为。 娘子，许仙有下情要禀。 娘娘，这种违心之人，不必理他。 女青儿，不为艰难将你寻啊，头发黑，媳妇做了几下，既然你怕我，你我进山去，又何必再我寻我媳妇来？ 娘子，是许仙不对呀。 哼！青儿，青儿，青儿，青儿！ 哎呀，我们去， 娘子！娘啊！ 呸！ 劝娘子休得来临千人来，这个是许仙之子。紧相比，与你娘子情恩爱。我哪怕杀一场夫妻万留情，许仙在苍苍庙门逃下山。 既是不上山，又何必逃下山来？ 许仙实在当是娘子的呀。 哼，说得好听。娘娘啊，何必与他把理谈？从今日恩断义绝，娘娘。哦，娘娘，我们走。 请进，娘子，娘子。娘子，娘子，娘子，哎呀！娘子，桥断了。 桥断难解，情结难诉。 娘子。 娘子， 娘子，许仙下次再也不敢了。娘子，许仙下次再也不敢了。娘子。 结冤家心欲碎，离舍穷山无奈何。当初西湖曾夸赞，指望与君子永相随，不料美梦难久长，孤影情虚伪。我要走。 与你相伴了这许多年，同甘共苦，形影不离。如今你怎忍心离我而去？ 娘娘，非是卿儿任性，须知法海满面受刑，经商一遭，仇恨更深。如今虽脱罪难，希望日后何更？ 卿儿，我生已华容，快要临盆，你若一去，叫我如何是好？ 娘娘。 卿儿。 卿姐，许仙决心改过，你就不要走了啊。 哼！ 卿儿。卿儿，许郎。 要凳子，凳子给他坐。 今日孩儿满月之际，喏喏喏，卑人特地从街上买来花朵，与娘子你戴上。 多谢官人。许郎，孩儿长得像谁呀？ 哎呀，孩儿嘛，自然是像我咯。 相貌像你倒就算了，可不要像你那样忘恩负义。 娘子，你又来了，卑人我不是改过了吗？ 啊，许郎，孩儿已经满月了，名字还没取呢。 哎呀，哎呀呀呀，我都忘了啊。 哦，许郎，我倒忘了，我昨夜得了一梦，梦见一条蛟龙飞入我家。 梦见蛟龙飞入我家？哎，这好啊，就将孩儿取名梦蛟。 梦蛟，这名字好啊。 娘娘，娘娘。 卿儿。 娘娘，等一会客人就要来了，你还不快去打扮打扮？许官人，你也快去准备准备，孩子我来抱。 啊。一，哦，啊！ 你，师父，你怎么又来了？ 施主，你与老僧素有宿缘，特地前来度你。 师父啊，你因何苦苦缠着我不放啊？ 老僧为了救你的性命。 师父之言，弟子万死不信。想我家娘子几次三番救我，如今又生下孩子。 不偿你命，乃时辰未到，留下后裔，乃妖孽之根。 师父，我娘子她纵然是蛇，也是一条好蛇啊，许仙也是心甘情愿的。 你真是执迷不悟，今日我定要休我出妖孽。 哎呀，娘子，娘子不好了，她回来了。 娘子，好嘞。我家娘娘到底做错了什么？你要一而再地害她，我与你拼了！ 青儿，这又不是她的对手，快快逃生去吧。 别走，看紧跑。 哎呦，哎呦，娘子，哎呦，娘子，娘子。娘子，哎呦，哎呦，娘子，娘子，我非你之死，是我隐瞒了你。那你为何不早对我讲明？ 非是我不把真情吐，怕你胆小要受惊。 我 是啦， 娘子。 是啦。不了，你还山发海斗。为了你不听亲儿良言劝，为了你断桥硬把亲儿留。 哎呦，娘子，娘子！娘子是真情真义啊！子。别吵！啊！母亲，娘，别再打雷公了。 只要雷公好，非死不休个。 母亲，娘。 凤娇，凤娇，你怎么又来哭你娘亲来了？ 爹爹，我要娘亲，我要娘亲。 随为父回家去。青姐， 许官人。 青姐，这么多年你到哪里去了？ 为生三金需苦练，今日我是特来相救娘娘的。 凤娇，快去见过青姨。 哦，凤娇拜见青姨。 凤娇。 青姨，我要娘亲，我要娘亲。 凤娇，许官人先站过一边。 快走。 凤夫人哪里？你们知我上官西湖水，推到雷峰塔。